숨 쉴 때 목에서 소리 나시나요? 가래가 자꾸 끓으시나요? 계단만 올라도 숨이 턱까지 차오르시나요? 72세 김미선 님도 똑같았습니다. 산책 10분만 해도 숨이 막혀서 주저앉았죠. 밤마다 기침 때문에 잠을 설치고 가래는 하루 종일 목에 걸려 있었습니다. 폐 기능 검사를 해보니 또래보다 30%나 낮았습니다. 하지만 놀라운 일이 일어났습니다. 단 5가지 음식을 한 달 드셨더니 숨이 편해지고 2달째부터는 계단도 거뜬하게 오르셨습니다. 약도 아니고 특별한 치료도 아니었습니다. 그냥 매일 먹는 음식만 바꿨을 뿐입니다. 저는 30년간 호흡기 건강과 노화를 연구한 김도연 박사입니다. 오늘 제가 알려드릴 5가지 음식은 여러분의 폐를 완전히 바꿀 수 있습니다. 특히 마지막에 나올 폐 활용법, 이거 하나만 알아도 10년은 젊어지실 겁니다. 여러분 집에 있는 평범한 음식들입니다. 특별히 구하러 다닐 필요도 없어요. 지금부터 하나하나 정확하게 알려드릴 테니 메모 준비하시고 끝까지 함께 해주세요. 혹시 지금 기침하고 계신가요? 숨쉬기 힘드신가요? 그렇다면 이 영상이 여러분 인생을 바꿀 겁니다. 댓글로 한번 쓰시면 오늘 내용 정리한 PDF 바로 보내드립니다. 아까 말씀드린 72세 김미선님 이야기를 좀 더 자세히 들려드릴게요. 김미선님은 제게 오시기 전까지 정말 힘든 시간을 보내셨습니다. 아침에 일어나면 가장 먼저 하는 게 기침이었다고 합니다. 목에 가래가 가득 차서 한참을 캑캑거려야 겨우 뱉어낼 수 있었대요. 손주들이 놀러오면 함께 산책을 가고 싶은데 10분도 못 가서 숨이 차서 벤치에 앉아야 했습니다. 밤이 되면 더 힘들었습니다. 누우면 가래가 더 많이 끓어서 잠을 제대로 잘 수가 없었어요. 한밤중에 기침 때문에 깨면 남편분까지 깨우게 되고 미안한 마음에 거실로 나와서 소파에서 주무시곤 하셨답니다. 병원에 가서 검사를 받았지만 특별한 병은 없다고 했습니다. 그냥 나이 들면 다 그런 거라고 약 처방만 받으셨죠. 하지만 약을 먹어도 증상은 일시적으로만 좋아질 뿐 근본적인 해결이 안 됐습니다. 김미선 님이 제게 오셨을 때 가장 먼저 물어본 게 식습관이었습니다. 알고 보니 기름진 음식과 밀가루 음식을 자주 드시고 폐 건강에 도움이 되는 음식은 거의 드시지 않으셨더라고요. 제가 권한 건 약도 아니고 특별한 치료도 아니었습니다. 매일 아침 따뜻한 물에 생강과 대추를 넣고 끓인 차 한 잔, 점심 식사 후에는 연근즙 반 컵, 저녁 식사 때는 율무와 배를 섞은 죽 한 그릇. 이렇게 단 3가지만 바꿨습니다. 한 달 뒤에 다시 오셨을 때 김미선님 표정이 완전히 달라져 있었습니다. 숨이 훨씬 편해졌다고, 가래가 거의 나오지 않는다고 하셨어요. 아침에 일어났을 때 목이 편하니까 하루 시작이 완전히 달라졌다고 하시더군요. 2달째부터는 더 놀라운 변화가 있었습니다. 계단 오르기가 한결 편해졌고 손주들과 산책도 30분 넘게 할 수 있게 됐습니다. 3달째에는 동네 뒷산까지 오르셨어요. 예전 같으면 상상도 못할 일이었죠. 놀라운 건 또 있었습니다. 피부 톤이 맑아지고 변비도 좋아졌으며 밤에 숙면을 취하시니까 낮에 활력이 넘쳐난다고 하셨습니다. 폐만 좋아진 게 아니라 몸 전체가 건강해진 겁니다. 이게 특별한 케이스가 아닙니다. 제가 30년간 수천 명을 상담하면서 본 결과 폐는 우리가 생각하는 것보다 훨씬 회복력이 좋은 장기입니다. 다만 올바른 영양을 공급해주지 않았을 뿐이죠. 여러분도 지금 김미선님처럼 숨이 차고 가래가 끓으신가요? 그렇다면 희망을 가지세요. 늦지 않았습니다. 오늘 제가 알려드리는 5가지 음식만 제대로 챙기시면 여러분도 충분히 좋아지실 수 있습니다. 오늘 영상 끝까지 보시면 왜 이 5가지 음식이 폐 건강에 도움을 주는지, 그리고 심장과 면역력까지 함께 좋아지는 이유를 알게 되실 겁니다. 특히 마지막에 나올 폐 활용법은 정말 중요한데 이걸 놓치시면 정말 아쉬우실 거예요. 자, 이제 본격적으로 폐 건강을 지키는 음식 5가지를 하나씩 살펴보겠습니다. 메모할 준비 되셨나요?
혹시 연근이 연근 팬에 좋다. 드셔보신 적 타민이라는 있으신가요? 성분이 풍부하게 들어있다. 연근이 폐의 폐에 노폐물 좋다는 건 배출도 도와준다. 들어보셨을 폐속 텐데 먼지와 왜 찌꺼기를 밖으로 좋은지 내보내는 걸 정확히 도와준다. 아시는 분은 많지 연근이 팬에 않으실 좋다. 겁니다. 타민이라는 성분이 오늘 풍부하게 그 들어있다. 비밀을 폐의 정확하게 노폐물 배출도 도와준다. 알려드리겠습니다. 폐속 먼지와 찌꺼기를 연근에는 밖으로 내보내는 걸 탄닌이라는 도와준다. 성분이 풍부하게 연근이 들어 팬에 있습니다. 좋다. 타민이라는 이 성분이 탄닌 풍부하게 성분이 들어있다. 폐에 폐의 쌓인 노폐물 배출도 노폐물 도와준다. 배출을 폐속 도와주는 먼지와 작용을 찌꺼기를 합니다. 밖으로 내보내는 걸 도와준다. 쉽게 말하면 연근이 폐 팬에 속 좋다. 먼지와 타민이라는 찌꺼기를 성분이 풍부하게 밖으로 들어있다. 내보내는 폐의 걸 노폐물 도와주는 배출도 거죠. 도와준다. 한국식품영양학회 보고에 따르면 연근 추출물이 염증 억제와 기관지 점액 개선에 도움을 줄 수 있다고 합니다. 기관지 점액이 과도하게 분비되면 가래가 많아지고 호흡이 불편해지는데 연근이 이 점액의 농도를 적절하게 조절하는 데 도움을 주는 겁니다. 제가 만난 박순자 68세님 이야기를 들려드릴게요. 박순자님은 10년 넘게 만성 기침 때문에 고생하셨습니다. 약을 먹어도 일시적으로만 좋아질 뿐이었죠. 그런데 하루 한 잔의 연근즙을 꾸준히 드신 후 기침이 눈에 띄게 줄어들었습니다. 박순자님은 처음에 반신반의하셨답니다. 이렇게 간단한 방법으로 10년 묵은 기침이 좋아질까 싶으셨대요. 하지만 일주일만 드셔도 목이 편해지는 걸 느끼셨고 2달 드시니까 아침에 일어났을 때 목에서 나던 가래가 확 줄었다고 하셨습니다. 연근은 어떻게 드시면 좋을까요? 연근을 깨끗이 씻어서 믹서에 갈아 물에 타서 드시면 됩니다. 생즙이 부담스러우시면 연근을 얇게 썰어서 끓는 물에 10분 정도 우려내서 차처럼 드셔도 좋습니다. 따뜻하게 드시는 게 폐에 더 도움이 됩니다. 여기서 중요한 팁 하나 알려드릴게요. 위가 약한 분들은 공복에 연근즙을 드시면 속이 불편할 수 있어요. 반드시 식후에 드시거나 연근을 익혀서 드세요. 생연근보다는 살짝 데친 연근이 소화에도 부담이 덜 갑니다. 일주일에 몇 번이나 드셔야 할까요? 일주일에 한두 번이라도 꾸준히 드시면 정말 큰 도움이 되실 겁니다. 중요한 건 꾸준함입니다. 2번째 음식, 여러분 집 부엌에 생강 있으신가요? 생강은 기관지를 따뜻하게 하고 염증 완화에 도움을 주는 정말 훌륭한 식재료입니다. 특히 환절기나 겨울철에 목이 간질간질하고 기침이 나올 때 생강차 한 잔이면 정말 빠른 도움을 받으실 수 있어요. 왜 옛날 어르신들이 감기 걸렸을 때 생강차를 끓여주셨는지 생각해 보신 적 있으신가요? 그게 다 이유가 있었던 겁니다. 생강에는 진저롤이라는 성분이 있는데 이게 기관지 염증을 가라앉히고 가래를 묽게 만드는 데 도움을 줍니다. 서울의과학연구소에서는 생강 추출물이 점액용해 및 항염에 도움을 줄 수 있다고 확인했습니다. 끈적끈적한 가래를 묽게 만들어서 쉽게 배출되도록 돕고 기관지에 생긴 염증도 가라앉히는 데 도움을 준다는 뜻입니다. 이정호 74세님 사례를 들려드릴게요. 이정호님은 매일 아침마다 가래 때문에 한참을 기침하셨습니다. 목에 가래가 걸려서 아침 식사도 제대로 못하실 정도였죠. 그런데 매일 아침 생강차를 드신 뒤 가래가 거의 줄어들었습니다. 이정호님 말씀이 아침에 일어나서 목이 편하니까 하루 시작이 완전히 달라졌다고 하셨어요. 식사도 편하게 하시고 말씀하실 때도 목소리가 훨씬 또렷해졌다고 하시더군요. 생강차는 어떻게 만드시나요? 생강 3쪽 정도를 깨끗이 씻어서 얇게 썰고 대추 2개를 함께 넣어서 물 500ml에 끓이세요. 약한 불로 20분 정도 끓이면 진한 생강차가 완성됩니다. 하루 2잔, 아침 저녁으로 따뜻하게 드시면 됩니다. 여기서 주의하실 점이 있습니다. 고혈압이나 위험이 있는 분은 생강을 너무 진하게 달이지 마세요. 생강이 혈압을 약간 올릴 수 있고 위 점막을 자극할 수 있거든요. 옅게 우려내서 드시거나 꿀을 조금 타서 드시면 자극을 줄일 수 있습니다. 3번째 음식은 대추입니다. 대추 좋아하시나요? 대추는 폐뿐만 아니라 전체적인 면역력을 높이는 데도 정말 좋은 식재료입니다. 대추는 혈액순환을 돕고 폐를 부드럽게 하는 데 도움을 줍니다. 폐가 건조하면 어떻게 될까요? 기침이 잘 나고 가래도 끈적해집니다. 대추가 폐에 수분을 공급해서 촉촉하게 만드는 데 도움을 주는 겁니다.
전통의학연구원에 따르면 대추에 포함된 사포닌 성분이 호흡기 면역세포 활성화에 도움을 줄 수 있다고 합니다. 면역세포가 활성화되면 외부에서 들어오는 바이러스나 세균을 막아주는 힘이 강해지니까 감기나 폐렴 같은 호흡기 질환 예방에 도움이 됩니다. 혹시 환절기만 되면 감기에 자주 걸리시나요? 그렇다면 대추가 정말 큰 도움이 될 수 있습니다. 윤혜란 66세님이 딱 그런 경우셨어요. 윤혜란님은 원래 환절기만 되면 감기에 걸리셨습니다. 봄에 한 번, 가을에 한 번 어김없이 감기를 달고 사셨죠. 그런데 대추차를 꾸준히 드시며 잤던 감기가 많이 줄었습니다. 석 달 정도 드시니까 지난 겨울 내내 감기 한 번 안 걸리셨다고 하셨어요. 면역력이 올라가니까 몸이 한결 가벼워지고 피로도 덜 느껴진다고 하시더군요. 아침에 일어났을 때 몸이 개운하고 하루 종일 활력이 넘친다고 하셨습니다. 대추는 어떻게 드시면 좋을까요? 생강과 함께 달여 차로 드시면 도움이 더 커집니다. 아까 말씀드린 생강차에 대추를 함께 넣으면 생강의 따뜻한 성질과 대추의 부드러운 성질이 만나서 조화를 이룹니다. 대추 5개 정도를 깨끗이 씻어서 칼집을 내고 생강과 함께 끓이세요. 다만 주의하실 점이 있습니다. 당뇨가 있는 분은 대추 섭취량을 하루 5개 이하로 조절하세요. 대추에는 당분이 꽤 많이 들어 있거든요. 혈당이 높으신 분들은 대추를 너무 많이 드시면 혈당 관리에 어려움이 있을 수 있으니 적당량만 드시는 게 좋습니다. 네 번째 음식은 율무입니다. 율무죽 드셔보신 적 있으신가요? 율무는 체내의 습기를 조절하고 피부와 폐의 기능을 동시에 돕는 정말 좋은 곡식입니다. 우리 몸에 습기가 많이 차면 어떻게 될까요? 가래가 많아지고 몸이 무거워집니다. 특히 장마철이나 습한 날씨에 더 심해지죠. 율무가 이 습기를 조절하는 데 도움을 주는 역할을 합니다. 한국영양학회 보고에 따르면 율무 단백질은 항산화 작용으로 폐염증 완화에 도움을 줄 수 있습니다. 항산화 작용이라는 건 우리 몸속에 있는 활성산소를 제거한다는 뜻인데 활성산소가 많으면 세포가 손상되고 염증이 생기거든요. 율무가 이 활성산소를 줄이는데 도움을 주면서 폐를 보호하는 겁니다. 오경자 70세님 이야기를 들려드릴게요. 오경자님은 5년 넘게 만성기관지염으로 고생하셨습니다. 병원에서 약을 먹어도 잘 나아지지 않았다고 하셨어요. 매일 기침하고 가래 뱉고 정말 힘든 시간을 보내셨습니다. 그런데 율무죽을 매일 드시며 수년간 지속된 기관지 염증이 많이 개선됐습니다. 석 달 정도 드시니까 기침이 확 줄고 가래도 거의 나오지 않더라고 하셨습니다. 오경자님은 지금도 율무죽을 꾸준히 드시고 계시답니다. 이런 증상 혼자만 겪는 게 아닙니다. 많은 분들이 만성기관지 문제로 고민하고 계시는데 율무가 정말 좋은 도움이 될 수 있어요. 율무는 어떻게 드시면 좋을까요? 율무를 하룻밤 정도 물에 불려서 밥에 섞어 드시거나 죽으로 끓여 드시면 됩니다. 율무죽은 소화도 잘 되고 영양도 풍부해서 아침 식사로 정말 좋습니다. 율무에 파치나 검은 콩을 함께 넣으면 영양이 더욱 풍부해집니다. 다만 주의하실 점이 있습니다. 몸이 마른 분은 율무를 과도하게 드시지 마세요. 율무는 습기를 조절하는 성질이 강해서 원래 몸에 수분이 부족한 분들이 너무 많이 드시면 더 건조해질 수 있어요. 일주일에 서너 번 정도 적당히 드시는 게 좋습니다. 자, 이제 마지막 5번째 음식입니다. 여러분 정말 집중하셔야 해요. 이게 오늘의 하이라이트입니다. 바로 배입니다. 밤에 기침 때문에 잠 못 이루신 적 있으신가요? 그 답답함 저도 너무 잘 압니다. 배는 기관지를 촉촉하게 하고 폐열을 내리는데 도움을 주는 정말 훌륭한 과일입니다. 폐에 열이 있으면 어떻게 될까요? 목이 건조하고 마른 기침이 나옵니다. 특히 밤에 더 심해지죠. 배가 이 열을 식히는데 도움을 주는 겁니다. 농촌진흥청 자료에 따르면 배즙에 루테올린 성분이 기침 완화에 도움을 줄 수 있습니다. 루테올린은 기침 중추를 진정시키는 작용을 해서 기침이 자주 나오는 걸 줄이는 데 도움을 줍니다.
특히 밤에 기침 때문에 잠을 못 주무시는 분들한테 배즙이 정말 도움이 될 수 있습니다. 정은호 65세님 이야기를 들려드릴게요. 정은호님은 밤만 되면 기침이 심해서 잠을 설치셨습니다. 낮에는 괜찮은데 밤에만 기침이 나오니까 정말 힘드셨대요. 수면 부족으로 낮에도 피곤하고 무기력하셨죠. 그런데 하루 한 잔의 배즙으로 밤마다 심했던 마른 기침이 많이 줄어들었습니다. 자기 전에 배즙 한 잔을 드시니까 기침이 확 줄었다고 하셨어요. 덕분에 숙면을 취하게 되니까 낮에도 피로가 덜하고 활력이 넘친다고 하시더군요. 경험해 보신 적 있으신가요? 밤에 기침 때문에 잠 못 이루는 그 답답함을요. 배즙 한 잔이 그 답답함을 덜어줄 수 있습니다. 배는 어떻게 드시면 좋을까요? 배즙이나 생배를 꿀과 함께 드세요. 배를 깨끗이 씻어서 껍질째 믹서에 갈아서 즙을 내고 여기에 꿀 한 스푼을 타서 드시면 됩니다. 꿀도 목을 부드럽게 하는데 도움을 주는 효과가 있어서 배와 함께 드시면 상승 효과가 납니다. 여기서 정말 중요한 주의사항이 있습니다. 꼭 기억하세요. 차가운 배즙은 위를 자극할 수 있으니 미지근하게 데워 드세요. 특히 속이 냉한 분들이나 소화가 잘 안 되시는 분들은 차가운 배즙을 드시면 배가 아플 수 있어요. 배즙을 살짝 중탕해서 미지근하게 만든 다음 드시면 위에 부담도 덜 가고 흡수도 더 잘 됩니다. 이 방법 정말 중요합니다. 많은 분들이 차갑게 드시고 속이 안 좋아서 중단하시거든요. 미지근하게 드시면 그런 걱정 없습니다. 이렇게 5가지 음식을 모두 말씀드렸습니다. 연근으로 노폐물 배출을 돕고, 생강으로 염증 완화를 돕고, 대추로 면역력을 높이고, 율무로 습기를 조절하고, 배로 폐혈을 시키는 겁니다. 이 5가지가 서로 협력하면서 폐를 종합적으로 지켜주는 거죠. 여러분의 식습관을 바꾸는 작은 실천만으로도 충분히 도움을 받으실 수 있습니다. 그래서 이제는 폐 건강이 좋아지면 몸 전체가 어떻게 달라지는지 이어서 보겠습니다. 이 부분도 정말 중요하니까 계속 집중해 주세요. 여러분, 폐 건강이 좋아지면 가장 먼저 무엇이 달라질까요? 바로 면역력입니다. 이게 정말 신기한데요. 폐가 건강해지면 감기도 잘 안 걸리고 걸려도 빨리 낫습니다. 왜 그럴까요? 폐가 건강해지면 산소 공급이 늘어나고 면역세포 활동이 활발해지는데 도움을 줍니다. 우리 몸의 면역세포는 산소를 연료로 사용하거든요. 폐에서 산소가 충분히 공급되면 백혈구, 림프구 같은 면역세포들이 활발하게 움직이면서 바이러스나 세균을 막아내는 데 도움이 됩니다. 실제로 폐 기능이 좋은 사람들은 감기에도 잘 안 걸립니다. 반대로 폐 기능이 약한 사람들은 조금만 환절기가 되어도 감기에 걸리고 한 번 걸리면 오래 갑니다. 이게 바로 폐와 면역력의 관계입니다. 여기서 하나 더 알려드릴게요. 찬 공기를 직접 들이마시면 기관지가 수축되면서 폐 기능이 떨어질 수 있으니 겨울엔 마스크로 보온하세요. 특히 아침 운동을 나가실 때는 반드시 마스크를 착용하시고 코로 숨을 쉬세요. 코로 숨을 쉬면 공기가 따뜻해지면서 폐로 들어갑니다. 매일 아침 10분만 깊은 호흡 운동을 하시면 폐포를 깨우는 데 도움이 됩니다. 어떻게 하냐고요? 코로 천천히 숨을 들이마시고 5초 정도 참았다가 입으로 천천히 내쉬세요. 이걸 10번만 반복해도 폐 구석구석까지 산소가 공급됩니다. 지금 당장 한번 해보시는 건 어떨까요? 두 번째로 말씀드릴 건 폐와 심장의 관계입니다. 이거 정말 중요한데요. 폐의 산소 교환이 원활해야 심장이 안정적으로 피를 보내는 데 도움이 됩니다. 생각해 보세요. 폐에서 산소를 충분히 공급받으면 심장이 무리하지 않아도 됩니다. 반대로 폐 기능이 약하면 어떻게 될까요? 심장이 더 많이 뛰어야 하니까 부담이 커집니다. 실제로 만성 폐질환이 있는 분들은 심장병 위험도 높습니다. 폐가 약해지면 심장도 함께 약해지는 겁니다. 그래서 폐 건강을 지키는 게 곧 심장 건강을 지키는 거예요. 여기서 주의하실 점이 있습니다. 스트레스는 심폐 리듬을 무너뜨릴 수 있습니다.
스트레스를 받으면 호흡이 얕아지고 빨라지면서 폐와 심장이 동시에 무리를 받습니다. 깊은 호흡으로 마음을 진정시키는 습관을 들이세요. 하루 만보 걷기 실천하고 계신가요? 걷기는 폐와 심장을 동시에 단련시키는 최고의 운동입니다. 빠르게 걸을 필요 없어요. 편한 속도로 매일 30분씩만 걸으셔도 심폐 기능이 확실히 좋아지는 데 도움이 됩니다. 세 번째는 폐와 피부의 관계입니다. 이거 들으시면 깜짝 놀라실 거예요. 폐가 건강해지면 피부가 맑아진다는 사실 알고 계셨나요? 피부는 작은 폐라 불립니다. 무슨 말이냐고요? 폐가 건강하면 피부 혈류도 좋아지거든요. 폐에서 산소가 충분히 공급되면 피부 세포까지 산소가 잘 전달되면서 피부가 생기를 띠는 데 도움이 됩니다. 실제로 폐 기능이 좋은 사람들은 피부가 윤기 있고 맑습니다. 반대로 폐 기능이 약한 사람들은 피부가 칙칙하고 트러블도 잘 생깁니다. 폐와 피부는 이렇게 밀접하게 연결돼 있어요. 여기서 주의하실 점이 있습니다. 자외선과 건조한 공기는 폐와 피부 모두를 자극할 수 있습니다. 여름철 자외선은 피부뿐만 아니라 호흡기 점막도 손상시킬 수 있어요. 외출하실 때는 모자나 양산으로 자외선을 차단하시고 실내에서도 적절한 습도를 유지하세요. 하루 물 섭취 1.5리터 이상 드시고 계신가요? 물을 충분히 마시면 폐와 피부가 동시에 촉촉해지는 데 도움이 됩니다. 피부 겉면에만 크림을 바르는 것보다 안에서부터 수분을 공급하는 게 훨씬 도움이 됩니다. 네 번째는 폐와 장의 관계입니다. 이것도 정말 신기한데요. 장이 편해지고 배변이 규칙해진다는 사실도 놀랍죠? 폐가 건강해지면 산소 공급이 활발해져 장내 유익균이 늘어나는 데 도움을 줍니다. 장내 유익균도 산소가 필요하거든요. 산소가 충분히 공급되면 유익균이 활발하게 증식하면서 장 건강이 좋아지는 데 도움이 됩니다. 실제로 변비로 고생하시는 분들 중에 폐 기능이 약한 경우가 많습니다. 폐가 약하면 장 운동도 느려지거든요. 반대로 폐 건강이 좋아지면 장 운동도 활발해지면서 배변이 규칙적으로 바뀌는 데 도움이 됩니다. 여기서 주의하실 점이 있습니다. 자극적인 음식은 장과 폐를 동시에 약화시킬 수 있습니다. 맵고 짠 음식은 장 점막을 자극하고 호흡기 점막도 자극합니다. 가능하면 담백하고 부드러운 음식을 드세요. 식이섬유 많은 채소와 함께 폐 건강에 도움이 되는 음식을 드세요. 아까 말씀드린 연근, 생강, 대추, 율무, 배에 식이섬유가 풍부한 채소를 함께 드시면 장과 폐가 동시에 좋아지는 데 도움이 됩니다. 요즘 변비로 불편하신 분들, 폐 건강부터 챙겨보시는 건 어떨까요? 다섯 번째는 폐와 혈관의 관계입니다. 이게 마지막인데 정말 중요합니다. 혈관이 유연해져 중풍 위험을 줄이는 데 도움이 될 수 있다는 사실도 중요합니다. 폐 기능이 좋아지면 혈액이 맑아지고 혈관 탄력 향상에도 도움을 줍니다. 폐에서 산소를 충분히 공급받으면 혈액이 맑아지고 혈관벽에 쌓인 노폐물 배출에도 도움이 되거든요. 실제로 폐 기능이 좋은 사람들은 혈관 나이가 젊습니다. 반대로 폐 기능이 약한 사람들은 혈관도 빨리 노화됩니다. 폐와 혈관, 이 둘은 서로 영향을 주고받는 관계예요. 여기서 주의하실 점이 있습니다. 짠 음식과 담배는 혈관 노화를 촉진할 수 있습니다. 짠 음식은 혈압을 높이고 담배는 혈관을 수축시킵니다. 폐 건강을 위해서라도 금연은 필수이고 싱겁게 드시는 습관을 들이세요. 하루 한 번 가벼운 스트레칭으로 혈류 순환을 자극하세요. 스트레칭을 하면 혈관이 이완되면서 혈액순환이 좋아지는 데 도움이 됩니다. 특히 아침에 일어나서 스트레칭을 하시면 하루 종일 혈액순환이 원활합니다. 여러분, 폐 건강이 이렇게 중요한 줄 아셨나요? 폐만 건강해져도 면역, 심장, 피부, 장, 혈관이 모두 함께 좋아지는 데 도움이 됩니다. 이게 바로 우리 몸의 신비로운 연결고리입니다. 이제 마지막으로 오늘 이야기의 핵심을 정리하고 마무리하겠습니다. 챕터 5. 마무리.
오늘 말씀드린 5가지 음식, 연근, 생강, 대추, 율무, 배. 이 5가지는 단순히 음식이 아니라 폐 건강을 지키는 자연의 선물입니다. 이 음식들은 수천 년 동안 우리 조상들이 폐 건강을 지키기 위해 먹어온 지혜의 결정체입니다. 많은 분들이 폐는 회복이 안 된다고 하지만 제가 본 수많은 사례는 말합니다. 폐는 스스로 회복될 수 있습니다. 단지 그 기회를 주지 않았을 뿐입니다. 우리 몸은 생각보다 훨씬 강하고 스스로 치유하는 능력이 있습니다. 다만 그 능력을 발휘할 수 있도록 도와줘야 하는 거죠. 잘못된 상식은 무엇이었나요? 공기만 깨끗하면 된다였습니다. 올바른 방법은 무엇일까요? 먹는 것으로 폐 건강을 지킨다입니다. 공기청정기도 좋고 마스크도 중요합니다. 하지만 그것만으로는 부족해요. 폐 속에 이미 쌓여있는 노폐물 배출을 돕고 건강을 유지하려면 안에서부터 관리를 해야 합니다. 오늘부터 단 하나라도 실천해 보세요. 따뜻한 생강차 한 잔, 연근즙 반 컵, 그것이 바로 여러분의 폐 건강을 지키는 첫걸음입니다. 거창한 건강법이 아니어도 괜찮습니다. 작은 실천 하나가 모여서 큰 변화를 만들어냅니다. 특히 60대 이후부터는 폐 기능이 급격히 떨어지기 시작하니까 지금부터라도 꾸준히 챙기시는 게 정말 중요합니다. 70대, 80대가 되어서도 젊은 사람처럼 활기차게 살고 싶으시다면 오늘부터 폐 건강을 챙기세요. 그리고 이 5가지 음식을 드실 때 한 가지 더 기억하세요. 무엇이 가장 중요할까요? 바로 규칙적으로 꾸준히 드시는 겁니다. 일주일에 한두 번 드시는 것보다 매일 조금씩이라도 꾸준히 드시는 게 훨씬 도움이 됩니다. 우리 몸은 하루아침에 변하지 않지만 꾸준히 하면 반드시 변합니다. 72세 김미선님처럼, 68세 박순자님처럼, 74세 이정호님처럼 여러분도 충분히 좋아지실 수 있습니다. 늦었다고 생각하지 마세요. 지금이 가장 빠른 시간입니다. 다음 영상에서는 폐 건강을 무너뜨리는 일상 습관 5가지를 자세히 알려드리겠습니다. 혹시 여러분이 모르는 사이에 폐 건강을 해치고 있는 습관이 있을 수 있어요. 폐 건강에 도움이 되는 음식을 먹는 것도 중요하지만 폐 건강을 해치는 습관을 끊는 것도 똑같이 중요합니다. 오늘 하루 여러분의 폐는 몇 번이나 숨을 쉬셨을까요? 하루에 약 2만 번 정도 숨을 쉰다고 합니다. 그 2만 번의 숨결이 모두 건강하고 깨끗하길 바랍니다. 혹시 아직 구독과 좋아요를 누르지 않으셨다면 지금 바로 눌러주세요. 이 채널은 여러분의 건강한 노년을 응원합니다. 이런 중요한 정보를 더 많은 분들이 알 수 있도록 구독과 좋아요로 응원해 주세요. 이런 소중한 정보가 더 많은 분들께 전해질 수 있도록 공유도 부탁드립니다. 여러분의 가족과 친구들도 이 정보가 꼭 필요할 겁니다. 오늘 영상을 보시고 어떤 음식부터 시작하실 건지 댓글로 알려주세요. 1번은 연근, 2번은 생강, 3번은 대추, 4번은 율무, 5번은 배입니다. 댓글로 번호 하나만 남겨주세요. 여러분의 작은 실천이 큰 변화를 만들어낼 겁니다.